రైట్ మ్యామ్. సో క్లైమాటిక్ చేంజెస్ని బట్టి పిల్లల్లో ఫీవర్స్ వస్తూ ఉంటాయి. సో ఇది రావడానికి గల మెయిన్ రీజన్ ఏంటి మ్యామ్? సో రిపీటెడ్ ఫీవర్స్కి కామన్ రీజన్ ఇస్ రిపీటెడ్ ఇన్ఫెక్షన్స్ ఓన్లీ. ఈ రిపీటెడ్ ఇన్ఫెక్షన్స్ ఎక్కడి నుంచి వస్తాయి? రిపీటెడ్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ అంటే నోస్, థ్రోట్, చెస్ట్ ఇన్ఫెక్షన్స్ ఆర్ రిపీటెడ్ ఇయర్ ఇన్ఫెక్షన్స్. దీస్ ఆర్ ఆల్ సమ్ కామన్ గ్రూప్స్ ఆఫ్ రిపీటెడ్ ఇన్ఫెక్షన్. ఇలా రిపీటెడ్ ఇన్ఫెక్షన్స్ ఫస్ట్ ఆఫ్ ఆల్ ఎందుకు వస్తుంది అనేది మనం చూడాలి. వన్ కామన్ రీజన్ ఇస్ రిపీటెడ్ వైరల్ ఎక్స్పోజర్ ఆర్ రిపీటెడ్ ఎక్స్పోజర్ టు ద జర్మ్స్. ఇది ఎప్పుడు వస్తుంది? చిల్డ్రన్ గోయింగ్ టు వెరీ క్రౌడెడ్ ప్లేసెస్, డే కేర్కి పిల్లలు ఇది చాలా ఎక్కువ చూస్తాము. వాళ్ళు స్కూల్స్కి, డే కేర్కి వెళ్తూ ఉంటారు. అక్కడ దగ్గు, జలుబు, ఇన్ఫెక్షన్స్ ఉంటే వీళ్ళకి వస్తుంది, వీళ్ళ నుంచి వాళ్ళకి వస్తుంది, ఇలా రిపీటెడ్లీ వస్తూ ఉంటుంది. అండ్ కంజెస్టెడ్ ప్లేసెస్కి వెళ్ళేటప్పుడు, క్రౌడెడ్ ప్లేసెస్కి వెళ్ళేటప్పుడు. నంబర్ 2, రిపీటెడ్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్కి కామన్ రీజన్ ఆస్మా, హైపర్ రియాక్టివ్ ఎయిర్వే డిసీజ్. అంటే ఇన్ అదర్ వర్డ్స్ వీజింగ్, అలర్జీ ఉన్న పిల్లలకి కూడా రిపీటెడ్ ఫీవర్స్ అండ్ ఇన్ఫెక్షన్కి ఛాన్సెస్ ఎక్కువ ఉంటాయి. అలాగే థర్డ్ ఇంపార్టెంట్ క్లాస్ ఆఫ్ రీజన్ అనేది అడినోటాన్సిలైటిస్. సో అడినాయిడ్స్ అండ్ టాన్సిల్స్ అనేది బాడీలో ఉన్న లింఫాయిడ్ టిష్యూస్. ఇది స్వెల్లింగ్ వాచిపోయేటప్పుడు, ఇన్ఫ్లేమ్ అయ్యేటప్పుడు అగైన్ దే కెన్ గెట్ రిపీటెడ్ ఇన్ఫెక్షన్స్. ఇది కాకుండా ఇమ్యూన్ డెఫిషియన్సీ అనేది చాలా రేరర్ గ్రూప్ ఆఫ్ కాసెస్ అనాలి. బట్ కొన్ని చిల్డ్రన్లో genuinely immunity and disease preventives, the ability might be really impaired and they can also develop repeated fever. ఇది కాకుండా స్టిల్ రిపీటెడ్లీ జ్వరం వస్తూ ఉంది, ఇదంతా మనం రూల్ అవుట్ చేసామంటే వీ మే హ్యావ్ టు ఇన్వెస్టిగేట్ ఫర్ అదర్ క్రానిక్ ఇన్ఫెక్షన్స్. ఫర్ ఎగ్జాంపుల్ ట్యూబర్క్లోసిస్, ఆటో ఇమ్యూన్ కండిషన్స్ అండ్ అదర్ మోర్ సీరియస్ కండిషన్స్లో కూడా రిపీటెడ్ ఫీవర్స్ రావచ్చు.